안녕하세요. 오늘 소개드릴 제품은 체리 MX 보드 3.0 저소음 적축 스위치입니다. 현재 7만원대에 구입 가능한데요. 이 가격대는 물론이고 10만원 이하에서 어쩌면 그 이상에서도 가장 완벽한 키보드가 아닐까 하는 개인적인 생각이 있습니다. 그 정도로 추천하고 싶네요. 왜 이렇게 추천을 하는지, 저를 비롯해서 많은 사람들이 추천하고 있는지 그 이유를 한번 보러 가시죠. 물론 그렇다고 해서 단점을 안 보고 갈 순 없죠. 단점도 예리하게 파고들어 보겠습니다. ABS 재질 키캡이 쓰였고 각인은 직각으로 각인되어 있습니다. 각인 종류는 크게 일반 각인, 그리고 측면에 각인되어 있는 측각, 그리고 각인이 없는 무각, 이 정도로 나눌 수 있는데요. 이 키보드 같은 경우에는 측면에 각인이 되어 있는 측각 키보드입니다. 측각 키보드 같은 경우에는 폰트라든지 이런 부분이 일반 키보드보다 좀 제작자 입장에서 어려울 것 같은데요. 왜냐면 각인해야 되는 범위가 한정적이기 때문이죠. 지금 보시면 앞키에 가려지지 않은 부분으로 각인이 되어야 되기 때문에 세로로 각인할 수 있는 높이가 굉장히 짧습니다. 그래서 각인을 하게 되면 좀 눌려 보이죠. 그럼에도 불구하고 각인 자체는 자연스럽고 예쁘게 잘 되어 있습니다. 아마도 이 키보드를 쓰시는 분들이 제일 불만족하는 부분이 이상한 키 배열하고 체리키일 것 같은데요. 체리키는 저도 왜 있는지 잘 모르겠는데 키 배열에 대한 의문은 조금 풀린 것 같습니다. 조금 이따가 얘기해 드릴게요. 키캡 재질은 손가락이 닿는 면적만 약간 거칠게 처리를 했는데, 그렇다고 해서 PBT에 그것을 기대하시면 안 되고요. 일반 ABS 키캡보다 약간 나은 수준이라고 생각을 하시면 될 것 같습니다. 이 키보드의 특징은 무보강 키보드라는 점인데요. 스위치 쪽을 보시면 아시겠지만 위쪽에 올라와 있는 보강판이 없는 모습을 보실 수 있습니다. 스테빌은 전반적으로 굉장히 잘 잡혀 있고요. 무보강 키보드라는 게 뭔지 굉장히 생소하실 텐데, 보강판이 없는 것 외에도 하판 쪽을 통짜로 만들어서 가운데 쪽 키들을 붕 떠있게 한 거거든요. 그래서 키감이 굉장히 좋고, 단점이라고 하면은 지금 ESC 쪽 그리고 왼쪽 위, 오른쪽 위 모서리 키들이 키감이 별로 안 좋습니다. 이쪽은 일반 무보강이 아닌 키보드들하고 키감이 비슷하다고 할 수 있어요. 그래서 같은 키보드 안에서 무보강인 키보드와 아닌 키보드를 비교해서 테스트해 보실 수 있죠. 이 키보드는 굉장히 괜찮거든요. 그러니까 꼭 한번 써보시길 추천합니다. 키 배열이 이상하고 체리키도 거슬리지만 그걸 뛰어넘는 키감의 장점이 있어요. 그러니까 꼭 써보시길 추천드립니다. 숫자 키와 F키를 붙여 넣은 거는 무보강 구조를 위해서 어쩔 수 없이 이렇게 만든 게 아닐까 하는 생각이 들었습니다. 옆면을 보시면 아시겠지만 가운데가 비어 있어요. 가운데 바닥이 비어 있어요. 그래서 세로로 길게 만들지 못한 게 아닐까 혼자 생각을 해본 PS였습니다. 감사합니다.